พระเดชพระคุณหลวงป้อ ต้านเจ้าคุณพระเทพรัตนนายก ต้านเจ้าคณะจังหวัดละปูน พระเดชพระคุณหลวงป้อ ต้านเจ้าคุณพระรัตนมุนี ต้านเจ้าคณะจังหวัดเจียงฮาย ตลอดจ๋นพระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์ สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุข เจริญปอน ป้อออกแม่ออกศรัทธานาบุญสันนิบาตตานเข้า จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเปื้อก๋านศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นวิทยุสีขาวเปื้อจาวประชา และคลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณกระจายเสียงจากห้องส่งสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ แล้วยิงสัญญาณออกอากาศตี้สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย และสถานีวิทยุพระพุทธศาสนาคลื่น FM 96 เมกะเฮิรตซ์ ตลอดจ๋นก็มีสถานีวิทยุชุมชนแถมหลายตี้หลายแห่ง ตี้ตางต้านผู้อำนวยก๋านสถานีได้เมตต๋าลิงก์สัญญาณเสียงธรรมะสู่ศรัทธาสาธุชนในเวลานี้ บ่เต้าแต่นั้นก็ขอเจริญสุขเจริญปอนญาติโยมตี้ได้ติดต๋ามฮับฟังตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ต่างๆ บ่ว่าจะเป๋นเฟซบุ๊กของวัดวังสิงห์คำ เฟซบุ๊กของ 104 ธรรมะคลายเครียดของวัดฝายหิน เฟซบุ๊กของวัดล้องยาว แล้วก็หลายๆ เฟซบุ๊กเนาะ ตี้ญาติธรรมฟังตางโทรศัพท์ ตางเฟซบุ๊กแล้ว ก็กดแชร์ ส่งสื่อสัญญาณเสียงธรรมไปสู่ญาติธรรมในกลุ่มเปื้อนๆ ได้ฮับฟังกั๋นอยู่ รายก๋านนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่เนาะ เป๋นผู้ดำเนินรายก๋าน ปบปะกับญาติโยมเป๋นประจ๋ำ ตั้งแต่เวลา 6 โมงเถิง 7 โมงเจ๊าโดยประมาณ ส่วนปี้น้องตางเจียงฮาย ฟังสัญญาณจากวัดพระแก้ว ก็ฟังกั๋นเมื่อค่ำยามคืน หรือหลายๆ สถานีตี้เปิ้นอัดไว้ แล้วก็เอาไปเปิดหื้อญาติโยมได้ฮับฟังกั๋น ปะกั๋นวันนี้เป๋นวันธรรมสวนะ เป๋นวันพระวันศีลเนาะ เดือนยี่เหนือแฮม หรือว่าเดือนยี่ดับ เป๋นวันมหาอุโบสถศีล ก็เป๋นประจ๋ำกู้วันพระวันศีล ถ้ารายก๋านตรงกับวันพระวันศีล ก็ก่อนตี้จะได้ฟังน้ำฟังธรรม ก็จะได้น้อมนำสาธุชนญาติโยม พุทธศาสนิกชนตังหลาย ได้เข้าเฝ้าองค์พระผู้มีพระภาคเจ้า ได้ไหว้พระนบธรรม รับธรรมะรุ่งอรุณยามเจ๊า ซึ่งครูบาอาจ๋ารย์หลายรูปหลายองค์หลายรายก๋าน เปิ้นก็นำปาศรัทธาเฮาเข้าเฝ้ากั๋นไปพ่องแล้ว รายก๋านของอาตมาภาพของตุ๊ลุง ทุกวันพระวันศีล ก็จะนำปาศรัทธาเข้าเฝ้า โดยก๋านไหว้พระสวดมนต์ แล้วก็จะได้สมาทานศีล แล้วก็ฟังน้ำฟังธรรมเน่อ ใผยังบ่ลุกก็ลุกได้แล้วเน่อ ตื่นกั๋นได้ลุกกั๋นได้แล้ว 6 โมง 11 12 นาทีแล้ว ลุกมาแล้วทำกิจวัตรส่วนตั๋วแล้ว รอ หรือว่าบางท่านก็ทำไปก่อน ก็ทำรอบต่อไป ไหว้พระนบธรรมพร้อมกั๋น ณ โอกาสบัดนี้ อิมินา สักการะนะ พุทธัง อภิปูชยามิ อิมินา สักการะนะ ธัมมัง อภิปูชยามิ อิมินา สักการะนะ ธัมมัง อภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมัสสะระถิ สัตถา เตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโป วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกาละนิโย อนุตตรัง ปุญญักเขตตัง โลกัสสาติ ได้ไหว้พระ ได้สวดนบธรรมแล้ว ต่อไปกลั่นจิตหื้อใส กลั่นใจ๋หื้อสะอาดเน่อ โดยก๋านสมาทานศีล ข้อวัตรปฏิบัติฮักษากาย วาจาใจ๋ ศีลห้าเบื้องต้น อันเป๋นหลักก๋านอยู่ร่วมกั๋นของมวลมนุษยชาติ ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สรณัง คัจฉามิ ทุติยัมปิ พุทธัง สรณัง คัจฉามิ ทุติยัมปิ ธัมมัง สรณัง คัจฉามิ ทุติยัมปิ สังฆัง สรณัง คัจฉามิ ตติยัมปิ พุทธัง สรณัง คัจฉามิ ตติยัมปิ ธัมมัง สรณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สมาธิยามิ อะทินนาทานา เวระมะณี สิกขาปะตัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สมาธิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะตัง สมาธิยามิ อิมานิ ปัญจะสิกขาปะทานิ สีเลนะสุคะติง ยันติ สีเลนะโภคะสัมปะทา สีเลนะนิพพุติง ยันติ ตัสมาสีลัง วิโสทะเย ได้ไหว้พระ ได้สมาทานศีล เสร็จสิ้นไป จุ่มเนื้อเย็นใจ๋ จุ่มอกจุ่มใจ๋ ในฐานะเฮาเป๋นจาวพุทธ พุทธศาสนิกชนตี้ดี ตื่นเจ๊ายามเจ๊า รุ่งอรุณวันใหม่ ฮับแสงเงินแสงทอง ฮับปอนอันประเสริฐ ฮับสิ่งตี้เป๋นมงคลเลิศ เข้าสู่ตนสู่ตั๋ว และยิ่งเป๋นวันพระวันศีลจานี้ ก็ขอน้อมเอิญเจิญจวน ญาติโยมสาธุชนพุทธบริษัทเน่อ จะไปละไปลืม หน้าตี้ของจาวพุทธ กิจของพุทธศาสนิกชน เข้าวัดเข้าวา อาบน้ำฟังธรรม ประพฤติวัตรปฏิบัติธรรม หรือบ่ได้ไปวัดไปวา ก็สมาทานตั้งจิตอธิษฐานเอาตี้บ้าน และดังตี้ตุ๊ลุงได้เจิญจวนรณรงค์ทุกท่าน ว่าวันพระวันศีล ตื่นเจ๊ามาแล้ว อาบน้ำอาบท่าชำระร่างกายเสร็จ ถ้าเป๋นไปได้ก็เอาชุดขาว เตี่ยวขาว เสื้อขาว สิ้นขาว ผ้าขาว เอามานุ่งกั๋นเน่อ อย่างน้อยก็ขอเมตต๋า อาทิตย์ละวัน โดยเฉพาะวันพระวันศีล ใผจะว่าจาใดก็จ้างเขา เฮาร่วมแรงร่วมใจ๋กั๋น ส่วนนึ่งก็เปื้อเป๋นก๋านประกาศพระศาสนาไปในตั๋ว แถมอันนึ่งก็คือเปื้อความเป๋นระเบียบเรียบร้อย ถ้าเฮาป้อแม่เป๋นผู้นำก่อน แถมน้อยลูกหลานก็จะติดต๋ามไป แล้วก็ถ้าวันใดหันปี้น้องพุทธศาสนิกชนใส่ชุดขาวกั๋น ขาวเผือกขาวเผือกเต๋มบ้านเต๋มเมือง ก็เป๋นสิ่งบ่งบอกว่าเมืองไทยเฮาเป๋นเมืองพุทธ แล้วก็ญาติโยมศรัทธาเฮาหันสีขาว จิตใจ๋เฮาก็จะอิ่มบุญไปตวย ฉะนั้นก็เจิญจวนเน่อ ถ้าเป๋นไปได้ ถ้ามีอยู่ก็เอามานุ่ง บ่ต้องเอาไปรอปก บ่ต้องเอาไปรอหื้อเขามานุ่ง เมื่อเฮาบ่ฮู้เรื่อง นุ่งคนเดียวเฮา ใส่คนเดียวเฮา จิตใจ๋ก็เบิกบานแจ่มใสเน่อ วันนี้วันพระวันศีล เดือนยี่ดับ วันพูกก็จะเดือนสามก็จะออกละ ก็ฝากไว้กับญาติโยมศรัทธาเฮาตวย ก่อนตี้เฮาจะได้อู้ ได้เอ่ย ได้จ๋ากั๋นปะสาหน้าไมค์ ดังตี้ได้ปฏิบัติมา ก็ฟังน้ำฟังธรรมกั๋นเหียก่อนเนาะ ฟังน้ำฟังธรรมเสร็จ ต๊ายรายก๋านสักเล็กน้อย ก็จะได้ฮ้างได้เหลือเวลาไว้ ได้อู้ได้จ๋ากับญาติโยมศรัทธา ดังตี้ตุ๊ลุงได้ปฏิบัติมา พระธรรมเตสนาตี้นำมาเตสน์หื้อญาติโยมได้ฮับฟังก็คือ มณีจันตะกุมารไขแสง ก็เตสน์เตสนามาเถิงผูกตี้สี่ จบไปต๋อนนึ่งละ พอดีตะวานี้ วันเสาร์กับวันปุ๊ด ก็ต้องยั้ง เพราะต้องเปลี่ยนเรื่อง วันเสาร์กับวันปุ๊ดนี้เปิ้นลิงก์สัญญาณไปตางคลื่นสีขาว ตั้งแต่เมืองน่านเมืองแป้ แล้วถ้าเฮาเตสน์ต่อไป อย่างวันนี้เปิ้นก็จะบ่ได้ฟังละ ดังนั้นก็เลยต้องเปลี่ยนเรื่อง ก็เจิญเน่อ ฟังมณีจันตะกุมารในต๋อนตี้แล้ว ผูกตี้สี่ ต๋อนตี้นึ่ง ก็มาเถิงตี้พรหมปั๋น ก็ก่ำลังละเวเหหน ตุ๊กอกตุ๊กใจ๋ ตี้ได้ปัดได้พรากกับมณีจันทร์ ในระหว่างเดินต้าเดินตางปิ๊กบ้านปิ๊กเมือง ก็มีโจ๋รมาดักจี้ปล้นระหว่างตาง ก็แตกละเวเหหนกั๋นไปคนตี้คนตาง มณีจันทร์ก็ไปแหมติ่ง พรหมปั๋นก็ไปแหมติ่ง เหล่าบริวารพวกพ้อง เสนาอำมาตย์ตี้ตุ๊ดติดต๋ามมาก็ถูกโจ๋รผู้ฮ้ายฆ่าต๋ายไปพ่อง นางก็ โอ้ เนี่ยจะใด เนี่ย เปิ้นว่าต๋ามีหน้าผ่อหน้าบ่หัน มาตวยกั๋น อู้จ๋ากั๋นแจ้วแจ้วแจ้ว โดยความเหน็ดเหนื่อย มาจอดมาพักมายั้ง งีบมิ่งหลับไป โอ้ ปรากฏว่าโจ๋รผู้ฮ้ายมาดักมาจี้ปล้น สะดุ้งตื่นแหมกำไปคนตี้คนตาง อันเนี้ยญาติโยมตังหลายเฮาเน่อ พุทธเจ้าเปิ้นตึงสอนหื้ออย่าได้ประมาท เหตุก๋ารณ์อันใดตี้มันจะเกิดขึ้นตังหน้าเฮาบ่ฮู้ อย่างตี้เปิ้นว่าแม้แต่ความต๋ายเฮาก็บ่ฮู้ มันจะมาเถิงเฮาวันใด ฮู้ก้าวันเกิด แต่วันหน้าเฮาบ่ฮู้ อย่างเวลาเนี่ยเฮาก็ฮู้ว่าเฮาหยังแต่ มาตอนมางายหาบึด ยังมีหยังเฮาก็ยังบ่ฮู้ ใจ๊ปัจจุบัน เวลาปัจจุบันนี้หื้อดีตี้สุด เมื่อเหตุก๋ารณ์เป๋นจานี้ ตึงสองก็ปัดพรากจากกั๋นไป มณีจันทร์ก็เซาะหาพรหมปั๋น พรหมปั๋นก็เซาะหามณีจันทร์ ต่างคนต่างเซาะหากั๋นไป ก็บ่ปะเตื้อ พรหมปั๋นก็มานั่งไห้หอนวันตุ๊ก ฮ้อนเถิงสิ่งศักดิ์สิทธิ์ เตปาอาฮักษ์ องค์อมรินทร์พระอินทร์เจ้าฟ้า โดยบุญญาบารมีของตึงสอง กั๋วว่า เออ ถ้าบ่ไปจ้วย ก็จะมีเหตุก๋ารณ์จะฮ้ายกว่านี้ รุนแรงกว่านี้ ก็เลยเสด็จลงสู่ยังห้องมนุษย์เมืองคน ไปแถลงเปตเป๋นป้อจายคนนึ่ง แล้วก็มาหายังตี้พรหมปั๋น จากนั้นก็ถามเรื่องราวต่างๆ พอพรหมปั๋นอธิบายหื้อองค์อมรินทร์พระอินทร์เจ้าฟ้าตี้แถลงเปตมาก็บอกว่า โอ้ บ่ถ้าไปเดือดฮ้อนหยังอะ ก๋านเกิดแก่เจ็บต๋ายมันเป๋นธรรมดา แล้วก็นางก็ควรตี้จะเอาใหม่ดีกว่า ไปอยู่ตวยกั๋นดีกว่า อี้ลอ เปิ้นก็อู้กั๋นไปอะ แต่ด้วยความฮัก ความซื่อสัตย์สุจริตของพรหมปั๋นตี้มีต่อมณีจันทร์ นางบ่ยินยอมฮับกรรมใดๆ ทั้งสิ้น ขออยู่จะเอี้ย เถิงแม้นบ่ปบบ่ปะก็จ้างมันเต๊อะ จะเป๋นหยังๆ ก็จ้างมัน ต๋อนตะวามาเถิงตั๊ดตี้นี่ องค์อมรินทร์พระอินทร์เจ้าฟ้าพยายามอู้จ๋าต่างๆ หื้อพรหมปั๋น พรหมปั๋นก็ยังบ่ยอมเตื้อ เรื่องราวจักเป๋นจาใด เจิญป้อออกแม่ออกศรัทธานาบุญได้ติดต๋ามฮับฟัง พระสัทธรรมเตสนาปื๊นเมืองเหนือ เรื่องมณีจันตะกุมารไขแสง ในผูกถ้วนตี้สี่ ต๋อนตี้สอง ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลาโสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ ตี้ได้ปากั๋นถ้าอยู่ดาฟังยังรัสธรรมเตสนา มณีจันตะกุมารไขแสง ล้ำดับแดนมาแถมแล้วเล่า ผูกถ้วนสี่ ต๋อนตี้สองเน่อเจ้า ขอเจิญศรัทธาตังหลายหนุ่มเฒ่าจุ่งตั้งใจ๋เล่า ถ้าดาฟังต่อไปไปหน้านี้แลนา เมื่อนั้นนาพรหมปั๋นบุญเรืองก็มาตอบต๋า แม่นว่าผัวข้าจากต๋ายไป บ่ปะปบไหนหันหน้าปั๋นต๋าแห่งข้านี้นา จักอยู่เอกาเป๋นหมาย บ่หักแบ่งง่ายใจ๋ใด แม่นผัวจอมใจ๋แห่งข้า บ่โมยมอดหน้าต๋ายไป จะเถิงจักอยู่ไหนไก๋ใก้ ข้าน้องไท้จักใคร่จักไต่ตวยไป หื้อเถิงผัวจอมใจ๋เจ้ากู้ขีญา อันจักอยู่กับใผ จายคนใดต่างหน้าบ่มีแก่ข้าสักอัน คุณสวรรค์เจ้าฟ้าจึงกล่าวว่า ดูรา นางใค่หาสามีใจ๋ใจ๋ ป้อยจักได้อันใดมา เมื่อผัวเจ้ามรณา ต๋ายเน่าเต๋ม นางจักไต่เต้าเซาะหา ในดงนาป่ากว้าง เสือสิงห์จ๊างมากมายมี สอดดงรีป่าไม้ หลอนปะใส่ตั๋วนาง มันบ่วางปงป่อยหื้อน้องน้อยไปดี เตียงจักเป๋นผีในป่า เจ้าอย่าว่าเตียวไปจ๋า ว่ามีผู้ใด สามารถเอาผัวน้องนาฏคืนมา มีจีวิตจีวาเหมือนเก่า นางหน่อเนาจักปั๋นเขาหื้อได้ฮักเมา จมจื้นหุมหื่นโดยกามารมณ์ จื้นเจยจมเกาะกอดแขนซ้ายสอดคอนอน พิสายสมรน้องนาฏ บ่อนุญาตปงปันผัวจอมขวัญแห่งเจ้า เตี้ยงต๋ายแต๊เล่าดีหลี กึ๊ดหื้อดีดูที ว่าข้อเสนอนี้นางเล่า จักเอาบ่เอา ดังอั้นกาละนามนั้น พรหมปันหนักใจ๋ตันยิ่งใหญ่ จักตอบว่าได้ยอมต๋าม กั๋นหันบ่งามถูกต้อง นางก็มากึ๊ดท้องแล้ว จึงจักจ๋าใค่ บ่เป๋นกำสัญญาตี้มั่น ว่าใผคนใดนั้นยังมาเยียะต๋ามวาจ๋านั้นได้ ก็ลองหื้อกระตำดู หื้อพระบุญจูปิ๊กมาก่อน ปายลูนก้อยผ่อนอู้กั๋น ขุนสวรรค์ต้านเต๊า เยียะเข้าสู่ดาวไพรสณฑ์ เนรมิตตวยโดยต๋นเต๊าราช บ่ผิดขนาดสักอัน จุ่งมาหาพรหมปันน้องเนา ซากผีนี้เล่าผัวนาง ต๋ายนอนขวางห้อมห้วย กูปี้จ้วยเอามา ยังมีจิตต๋า ยังบ่มีจิตต๋าเตื้อเล่า ถ้านางน้องเนายอมต๋ามหื้อเฮา เล่ากามดั่งอั้น จักเอาจิตใจ๋นั้นใส่ลงไป เหมือนคนมีจิตใจ๋ดั่งเก่า แม่นนางน้องเนาบ่หันต๋าม บ่ยอมหื้อเล่นกามม่วนสู่ ก็จักละไว้อยู่คิงได้ เป๋นซากผีต๋ายดั่งเก่า อินตาเจืองเจ้าลองใจ๋ชมน้องไหว น้องจั้นมีใจ๋มั่นกุงดีกับสามีเต้าราช น้ำนั้นนะนางนาฏพรหมปัน ก็กึ๊ดหันทีถ้อยว่ากั๋นปล่อยปุริสา จายคนนี้หนานอนด้วยมันก็จักจ้วยผัวกู นางกึ๊ดดูทีแจ้งจิ่งกล่าวแสงเป๋นอุบาย ว่าดูราจายหนุ่มน้อย ต้านจุ่งก้อยพิจารณา หื้อผัวข้าฟื้นมาเสียก่อน เรื่องอื่นก็ก้อยผ่อนว่าไปหลัง ต๋ายะวะจะนัง ต้านเต้าได้ยินนางกล่าวไขปัน ก็เนรมิตฮูปมณีจันทร์หน่อไท้ ปิ๊กคืนได้จีวิตมา ตวงติ่งก๋ายาลุกนั่ง พญาอินทร์ก็ฟั่งเข้าไปหา แล้วกล่าวว่าดูรา นางน้องเนา บาดนี้ผัวเจ้าฟื้นคืนมา กำสัญญาน้องว่ากามกุณตังห้า จักปันสนุกโดยกั๋นแต่เล่า แล้วก็ยื่นมือเข้าหานาง จักหยูบแก้มก๋างว่าอั้น ขณะหนอนั้น นางพรหมปันเล็งแลหันเป๋นอันหลาก จึงฝีกตั๋วจากถอยหนี แล้วมีวจีกล่าวถ้อยว่า ฟังข้าน้อยจักจา เก๊าว่าต๋ากำอู้ ต้านก็ฮู้แต่เดิมตี ข้าบ่หันดี ดั่งอั้นไปลูนนั้น ข้าได้จ๋าลองฟื้นมาผ่อก่อน แล้วก้อยผ่อนฟู่จากกั๋น บ่ใจ้ยอมปงปันหื้อได้ นอนกอดใกล้ตั๋วเฮา ดูรา ดูราจาใจ๋เบามักง่าย เป๋นคนฮ้ายใจ๋เสีย จักเล่นลูกเมียผู้อื่น ตุ๊กฮ้อยหมื่นนะ ตุ๊กร้อยหมื่นตี้ต้านได้หัน ข้าได้ปัจจุบันนี้เล่า ก็ติดกับเจ้าสามี ก๋านบ่ดีเป๋นบาป ย่อมตวยตะ ย่อมต๋ามตวยนาบเบียนขวี สัมปติมีหลังใด ก็ถอยหอดไร้ตุ๊กอัน เป๋นบาปหันต่อหน้า มีคนกล่าวว่านินตา เหตุนี้นาตั๋วต้านอย่าได้กึ๊ดอ่านกระตำ ยังปาปะกรรมเป๋นจู้ ควรหันหน้าสู่ตางดี จักเป๋นปารมีก้ำจ้วย สำเร็จโดยประโยชน์หลาย ผู้มีปัญญาภายอันกว้าง ย่อมแสวงสร้างตางดี จ้วยเหลือผู้มีตุ๊กข์ไร้ ตี้ต้านได้กระตำมา ข้าขออนุโมทนา จิ่มโดย เป๋นก๋านจ้วยเอาบุญ อินตาคุณเจ้าฟ้า ฟังนางว่ากำมา ก็ฮู้ว่านางมีสัจจา มันเตี้ยงบ่คอนใจ๋เงี่ยงตางใด มั่นกุงในผัวเจ้า ประเสริฐแต่เล่าเหลือตรา ก็มีวาจากล่าวถ้อยว่า ดูราน้องน้อยนางพรหมปัน เฮาเป๋นขุนสวรรค์ฟากฟ้า เล็งแหล่งลาหันนาง เตียวดงขวางป่าใหญ่ ฮ้องร่ำไรหาผัว ใจ๋บ่กลัวลำบาก เฮานี้หากลงมา เปื้อลองสัจจะแห่งเจ้าตี้มีกับหน่อเนาผัวควร บัดนี้ก็หันแจ้งถี่ว่าเจ้านี้มีสัจจะดี มั่นกุงในสามีบ่ขาด แล้วอินตาธิราชก็อันตรธาน หายจากสถานตี้นั้นขึ้นไปสู่จันตาวติงสา ส่วนโฉมนางญิงน้อยนาฏ เมื่อพระอินทร์กราดกราบไป นางก็ยังอยู่ในตี้หั้น จ๋นคืนนั้นรุ่งราตรี แสงพระรวีส่องฟ้า แจ้งทั่วป่าไพรสน บ่หันผัวต๋นกู้ฟ้าเอา ตุ๊กข์โศกเศร้าเวทนา เดินเซาะหาใจ๊ใจ๋ ดันป่าไม้เตียวหน แต่เดียวต๋นน้องนาฏ บ่ปะจวบราชผัวต๋น อิดหิวโหนแห้งหอด เตียวดันสอดดงไพร บ่ฮู้หนใดเตียวกว่า มีแต่ป่าดงตัน หมดแสงต๋าวันค่ำเข้า พักยังเย้าเอาแห่ง สุริยะแสงแจ้งส่องฟ้า ก็ก้อยเตียวกว่ากลาไกล บ่นานเต้าใดก็ไปรอด บัดบรรลุจอดศาลาของต๋าปะสาป่าไม้ นางเข้าไหว้อัญจุลี พระฤๅษีหันได้แล้ว ได้หันแล้ว นางหน่อแก้วพรหมปัน ผู้เตียวผันดันป่า ป้อฤๅษีบ่ใคร่หื้อกว่าไปไหน ก็เอาหื้อเอานางอาศัยพักผ่อนหื้อหายเหนื่อยฮ้อนดีมา ป้อฤๅษีก็ปุจฉา ถามไถ่นางก็ไหว้เล่าอาก๋าน ตั้งแต่ปบปานพระเจืองเจ้า จ๋นปากั๋นเข้าดงไพร ถูกโจ๋รจังไรปล้นฆ่า ได้พลัดพรากนาสามี พระฤๅษีได้ฟังแล้ว กล่าวว่านางน้องแก้วผิวนาผิวพาง ได้เดินตางมาลำบาก เป๋นตุ๊กข์ยากเหลือแห่ง หื้อนางแฝงอยู่ยังเป๋นสุขดังใจ๋หมาย อยู่ต๋ามสบายเน่อเจ้า พระฤๅษีเฝ้าผ่อดูนาง ผ่องผิวบางสะอาด ปานสุวรรณจาติสิงกี ก็กติยินดีฮักใคร่ มีใจ๋ใฝ่จงแฝง จึ่งสำแดงกำบอกว่า ตี้นี้เป๋นดาวขอกแดนไก๋ บ่มีเมืองใดอยู่ไก๋ เป๋นก๋างป่าใหญ่ดงรี บ่เกยมีใผเดินสอด มาลุรอดเถิงศาลา นางอย่าหนากึ๊ดไต่เต้า คืนเมืองเก่าเมืองหลัง อย่าได้หวังไปหันหน้า ป้อแม่ปู่ป้าวงศา เพราะไก๋นักหนาบ่ไปรอด มีสัตว์ร้ายสอดเปะเบียนควี เตี้ยงจักเป๋นผีในป่า นางอย่าได้ว่าจักไป นางจุ่งอยู่ในกู่แก้วกับเฮานี้แล้ว ในศาลาสัพพะปุญจา ต๋ามใจ๋ใฝ่จักกิ๋นอันใดก็ได้ต๋ามใจ๋ เจิญนงไหวผิวผ่องอยู่ในเต๊ต้องดงรี ก๋านเป๋นรสีสุขยิ่ง บ่ต้องคอนขิงเคิงสัง พฤกษาบางป่าไม้ ยิ่งกว่าเต้าใหญ่พญา บ่มีใผนินตา ว่าเล่าหื้อหมู่ลูกไม้มากเหลือใจ๋ จักกิ๋นยามใดก็ได้ บ่ตกยากไร้สักอัน ขออัญเจิญจอมขวัญน้องแก้ว อยู่กับปี้นี้แล้วอย่าไปไหน ดูราสายใจ๋นุจนาถ ก๋านสร้างฆราวาสสงสาร ต้องสร้างเหลือประมาณ จึงจักได้ คนหมู่ตุ๊กข์ไร้เข็ญใจ๋ เยียะปานใดก็ยากตุ๊กข์ลำบากในสงสาร บ่มีปัญญาญาณหันโต้ษฮ้าย จึงได้โขดค้ายหนีออกมา อยู่ในวนาป่าใหญ่ เอาหน่วยไม้เป๋นอาหาร สุขสำราญบ่ไร้ บุญยิ่งใหญ่บันดาลดล หื้อน้องหลงหนมาสู่ หื้อนางอยู่กับเฮาลา จักสุขนักหนากลางป่า รสีว่าแล้วก็เข้าหา จักกอดโสภาน้องแก้ว นางตกใจ๋แล้วรีบถอยหนี ก็มีวันนั้นแลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา มณีจันตกุมารไขแสง ผูกถ้วนตี้สี่ ต๋อนตี้สอง ก็บังคมสมเร็จเสด็จ ป้อออกแม่ออกศรัทธานาบุญตังหลาย ได้สดับฮับฟังธรรมเตสนา มณีจันตกุมารไขแสง ลำดับมาเถิงผูกถ้วนตี้สี่ ต๋อนตี้สอง ซึ่งในต๋อนนี้ หลังจากตี้พรหมปั๋นกับมณีจันทร์ต้องมีอันปัดพรากจากกั๋น พรหมปั๋นก็ดั้นด้นเซาะหา มณีจันทร์ไปต๋ามป่าไม้ไพรสณ ฮ่อมเหวฮูเหวฮูหลาวตี้ไหนมีก็ไปเซาะ ก็ปบบ่ปะ องค์อมรินทร์พระอินทร์เจ้าฟ้าก็ใค่ลองใจ๋ว่า พรหมปั๋นกับมณีจันทร์เนี่ยจะฮักใคร่กั๋นแต๊ก่อ กาว่าจะมีใจ๋เปลี่ยนแปลงจาใด ก็เลยถแหลงเปตลงมา แล้วก็เป๋นป้อจายหนุ่ม มาปะใส่กับมณีจันทร์ ก็เลยสอบถาม จักจูงจักจวนเจิญ หื้อหลงเข้าในกามคุณ ว่า เออ ผัวต๋ายละ บ่ต้องไปเดือดฮ้อน เอาใหม่ อยู่ตวยกั๋นนี่ก็ได้ พรหมปั๋นก็บอกว่า โอ้ บ่ได้ เพราะว่าเฮามีสัจจะวาจ๋าต่อกั๋น จะตุ๊กข์ก็ตุ๊กข์ตวยกั๋น จะรวยก็รวยตวยกั๋น ไปไหนก็ไปตวยกั๋น เพราะได้ตกลงป๋งใจ๋กั๋นละ เมื่อตกลงป๋งใจ๋ละ คนอื่นจะมาเป๋นจาใดก็จ้าง ข้าน้องตึงมีใจ๋บ่ไปหา อ้อมจาใดก็ได้ อู้จาใดก็ได้ เอาอี้บ่ ถ้าสมมุติเฮาจ้วยผัวนางขึ้นมาหื้อมีจีวิตจิตใจ๋ได้เนี่ย แล้วก็เฮามายอมอยู่ตวยกั๋นเนี่ย อ๋อ รักสามเศร้าอี้หรอ อยู่ตวยกั๋นตึงสามเนี่ย โดยกามคุณฮ่วมกั๋นตึงสามคนเนี่ย นางจะว่าจาใด พรหมปั๋นก็บอกว่า โอ้ เอาอี้ หื้อมันหันเหตุก๋ารณ์มันผ่านไปก่อน ลองจุบจีวิตผัวขึ้นมาหื้อได้ก่อนเต๊อะ เรื่องอื่นเดี๋ยวก้อยว่ากั๋น พระอินทร์ก็แต่งหลบเข้าไปป่าแหกำ แล้วก็ถแหลงเปตไปเอา จุบ เอาอัน มณีจันทร์มา เอาแหล่งเอาแต่งเอามา แล้วก็ต๋อนเอามาเถิงนั้น ยังบ่มีจีวิตหยังเตื้อ จะลองจ้วย จ้วยขึ้นมาจ๋นต้วงจ๋นติงได้ พระอินทร์ก็จะเข้ากำแขนจะกอดจะหยังอย่างกะ มณีจันทร์ก็ถอยห่างออกไป พระอินทร์ก็บอกว่า เอ้า ก็ไหนบอกว่าถ้าจ้วยกั๋นได้จะยอมหยังกะ นางก็บอก ต้านลองย้อนกรอกำอู้เฮาก่อนเน่อ เฮาบ่ใจ้ว่าจะยอมลูก เฮาบอกว่ารอหื้อมันจุบขึ้นมาก่อน หื้อหันผลตันต๋า กะเดียวเรื่องราวอื่นก้อยว่ากั๋นอี้อะ เฮาบ่ใจ้ว่าปิ๊กขึ้นมาเฮาจะเอาลูก พระอินทร์ก็ฮู้แน่ว่า โอ้ นางนี่สัจจะมั่นแก่นกับผัวแต๊ลูก จากนั้นก็เลยเสด็จปิ๊กบอกหื้อพรหมปันว่า เฮานี่เป๋นพระอินทร์ จะลงตี้ลง มันลงมาลองผ่อลอ ผ่อจิตผ่อใจ๋ นางจะเป๋นจาใดพ่อง ก็ฮู้ได้ว่านางเป๋นผู้มีสัจจะมั่นแก่นดี ก็อวยปอนหื้อ แล้วก็คอยตี้จะจ้วย เพราะว่านางยังมีกรรมอยู่ เปิ้นก็ปิ๊ก จากนั้นพรหมปันก็เตียวต้าเตียวตางไปต๋ามป่าเขาลำเนาไพร ต๋อนนี้ปู๊น สลดสลำเข้าไปเถิงตี้อยู่ปรณศาลาของป้อฤๅษี ในก๋างป่าลึก ฤๅษีก็เริ่มอ่อมมะ บ่มาอยู่ก๋างป่าง่ามไม้นี่ โอ้ บ่ฮ้ายบ่ดี ใผบ่จะได้มาได้เน่อ อยู่ไก๋ เฮานี่อยู่ตี้นี่เมินนักแก กิ๋นหัวหมากรากไม้ก็มีความสุขนะ บ่ต้องตุ๊กข์ก๋ายตุ๊กข์ใจ๋ บ่ต้องเดือดร้อนใผ บ่ได้ยินเสียงอะหยังอะ อยู่โดยธรรมชาติ เฮามาอยู่ตวยกั๋นนี่ดีกว่าเนาะ นี่ เอาเข้า เอาเข้า เริ่มจะจับมือถือแขนเปิ้น อันพรหมปันก็ปฏิเสธอยู่ วันนี้มาเถิงตี้นี่ก่อนเนาะ เวลาก็จะหมดละ เดี๋ยวเรื่องราวจักเป๋นจาใด ก้อยติดต๋ามฟังกั๋นไปว่า ฤๅษีกับพรหมปันปบปะกั๋นจะเป๋นจาใด แล้วพรหมปันจะต้องเผชิญจะต๋าจีวิตจาใดพ่อง จะได้ปบได้ปะมณีจันทร์ตี้ไหนจาใด เรื่องราวจักเป๋นจาใด เจิญติดต๋ามฮับฟังกั๋นในต๋อนต่อไป ถ้าในต๋อนนี้ก็อู้เถิงเรื่องราวสัจจะวาจ๋า ความฮักตี้สามีภรรยาจะพึงมีต่อกั๋น อันเนี้ย ผัวเมียอยู่ตวยกั๋น จิตใจ๋ฮักใคร่กั๋น มีสัจจะวาจ๋า บ่นอกจิตบ่นอกใจ๋กั๋น เหมือนอย่างพรหมปันเนี่ย ไปตกก๋างป่าง่ามไม้ เปิ้นมาจ้วยแต๊ๆ นะ ถ้าเป๋นเหมือนบ่าเดี่ยวนี่บ่ต้องเถิงขั้นนั้นนะ เออ เอา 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 มันต๋ายแล้วมันจะไปต๋าใดก็จ้างมันเต๊อะเนาะ บ่เอาละ เปลี่ยนใหม่เรื่อยๆ อย่างตี้เกยบอกนะ ยิ่งยุคสมัยปัจจุบันนี้ สื่ออะหยังต่างๆ เจริญรุ่งเรืองก้าวไก๋ แต่จิตใจ๋คนเริ่มลดลง ละเมียเปียจู้ สู่ผัวสู่เมียกั๋นไปเรื่อยไปเลย อำพ่องผัวยังบ่ต๋ายเตื้อ อย่างตี้เป๋นข่าวเป๋นคราวน่ะ เมื่อใหม่ๆ พี่รักน้อง น้องรักพี่ อยู่ตวยกั๋นจัดดี สร้างฐานะหลักฐานมา แต่วันใดวันนึ่งมีอะหยังเกิดขึ้น ผัวอาจจะประสบนั้นประสบนี้ ร่างก๋ายพิกลพิการ นอนไป ใหม่ๆ ก็สัก 7 วันกาเดือนกานี้ดูแลอยู่ เมินเข้าเมินเข้า หายแสบละแล้ว ป่อยนอนก้างง่างคนเดียวละ เปิ้นว่าอยู่ตวยกั๋น เอาสุขตวยกั๋น ตุ๊กข์ตวยกั๋นเนี่ย แต่สุดท้ายบ่าเดี่ยวนี้ยากพ่องเน่อ เพราะฉะนั้นฝากไว้กับทุกท่านนำไปคิดพิจารณา อยู่ตวยกั๋น หื้อฮักกั๋นแปงกั๋น ซื่อสัตย์สุจริตต่อกั๋น บ่นอกใจ๋กั๋น ฮิก็จะปันมา หาก็จะปันได้ ตรงกั๋นข้าม นอกจิตนอกใจ๋กั๋นไป สิ่งใดตี้บ่เกิดก็จะเกิดนะ มันมีหื้อหันเน่อ ไม่มีใครรู้ แต่ท่านนั่นแหละรู้ด้วยตัวเอง ก็ฝากไว้กับทุกท่านตวยเน่อ โอ้ เหลือเวลาแถมหน้อยจะหมดละ เวลาก็เว้ยฮะ วันนี้วันพระวันศีล ไปวัดไปวากั๋นละกา บางพ่องก็คงจะมีวัดเนาะ ออกพรรษาแล้วก็จะไปลาพระเจ้าอย่างกำเปิ้นว่านะ เปิ้นว่าเอาเปิงบ่ดาย ออกพรรษาลาพระเจ้า อันนี้ออกพรรษาแล้วลาแต่โลหายแสบ ปู๊น จะมาแหมกำก็เข้าพรรษาปี๋หน้าปู๊น โอ้ บ่ได้กิ๋นเน่อ พรรษานึ่งมี 13 ศีล บางพ่องก็ยังไปบ่ครบเตื้อ อันนับพรรษาหน้าแล้งแหมซ้ำยากเนาะ สถิติ ลดลงอย่างน่าใจ๋หาย วันออกพรรษามี 100 ป๋าย เกือบ 200 มาเยียะใย มาออกพรรษา พอแหมศีลลดลงหายไปสองส่วน เหลือส่วน มาศีลหน้าแล้งนี่เหลือแค่ 10 ป๋าย 20 ป๋าย ก็บ่เป๋นหยังเนาะ เหลือเต้าใดดีเหลือไม่มี ก็จะไปละเน่อ ก็ก่อนตี้เฮาจะได้อู้ได้จ๋าหน้าไมค์ ตุ๊ลุงก็ขออนุโมทนาประชาสัมพันธ์ข่าวสาร อดใจ๋ฟังเน่อ ไปฟั่งก้ายฟั่งแกนกั๋นเตื้อ ในวันตี้ 31 ธันวา เดือนหน้านี้เน่อ น้อมเอิ้นเจิญจวนร่วมพิธีมหาพุทธาภิเษก อบรมสมโภชพระพุทธรูปหลวงป้อพระสิงห์คำ พระพุทธรูปทองคำบริสุทธิ์ ตี้เฮาได้ร่วมกั๋นหล่อ ได้สร้างเป๋นต๋นเป๋นองค์ และพิธีมหาพุทธาภิเษก พระพุทธรูปหลวงป้อพระสิงห์คำจำลอง ตี้ตางวัดได้จัดสร้างไว้ เปื้อหื้อญาติโยมศรัทธาได้ปู๋จมปู๋จา ไปไว้ไปสาตี้บ้านตี้จอง ประกอบกับมีเหรียญ มีพระกริ่งตวย แล้วก็จะได้สมโภชพระพุทธรูปในอุโบสถวิหารหลวง ตี้ได้ปิดทองปิดคำใหม่ ฉะนั้นเจิญจวนเน่อ บ่ฮู้จะไปตี้ไหน มาตี้ในวังนี้ได้ คืนวันตี้ 31 ธันวา อันเป๋นคืนส่งต๊ายปี๋เก่า ปี๋ 2563 จะไป เฮาจะได้ฮับปี๋ใหม่ตวย ก็มาร่วมพิธีสวดมนต์ข้ามปี๋กั๋น คืนฮุ่งเต๊าแจ้ง เมื่อเจ๊ามาใส่บาตร ตานต้นเงินต้นทองต้นเพชร แล้วก็ฮับวัตถุมงคลปิ๊กบ้านด้วยความหวานใจ๋ ก็ขอเจริญปอนเจิญเน่อ ซึ่งเฮาจะมีก๋านทำบุญถวายตานต้นเงิน หรือผ้าป่าต้นเงินต้นทองต้นเพชร เปื้อปฐมฤกษ์เบิกฟ้า รณรงค์จตุปัจจัยในก๋านสร้างกุฏิสงฆ์โฮงหลวงของวัดวังสิงห์คำต่อไป ผ้าป่ากองเงินกองละ 300 บาท 300 บาท ก็จะได้มอบเหรียญ เหรียญหลวงป้อพระเจ้าสิงห์คำ ตี้ได้จัดสร้างไว้งามเน่อ ตังหน้าเป๋นฮูปหลวงป้อพระสิงห์คำ พระพุทธรูปสิงห์คำ ตังหลังเป๋นฮูปครูบาเจ้าศีลธรรมศรีวิชัย พร้อมกับปักกระตือนปฏิทินล้านนาหื้อ ผ้าป่ากองทองกองละ 500 บาท ก็จะได้ฮับพระกริ่ง พระกริ่งรูปของหลวงป้อพระสิงห์คำ งาม แล้วก็มีปฏิทินปักกระตือนล้านนา ผ้าป่ากองเพชรกองละ 1,000 บาท ก็เหมือนเดียวกั๋น มีรูปหล่อองค์ลอยหลวงป้อพระสิงห์คำ พร้อมปฏิทินปักกระตือนล้านนาหื้อเน่อ ใผจะร่วมโมทนาบุญ ติดต่อแจ้งความจ๋ำนงได้ ตะวานี้มีป้อบุญธรรม แม่รัตนา สังคำฟั่น จากเวียงป่าเป้า ร่วมผ้าป่ากองทองมานึ่งกอง แล้วก็มีโยมแม่สุพัฒน์ เอี่ยมเจริญ โยมแม่สุพัฒน์ เอี่ยมเจริญ ก็ฮับผ้าป่ากองเงินนึ่งกอง แม่ขันแก้ว ยิ่งพนม ฮับผ้าป่ากองเพชรนึ่งกอง แล้วก็แผ่นทองแหม 500 แผ่น ก็ขออนุโมทนาบุญตวยเน่อ ญาติโยมต้านใดจะอู้จะเอ่ยจะจ๋ากับตุ๊ลุงในยามเจ๊าวันนี้ จะร่วมบุญกุศลก็เข้ามาได้เน่อ 0817836540 ใผจะอู้จะเอ่ยจะจ๋าก็เข้ามาได้ ไปวัดไปวากั๋นก่อวันนี้ ขอบคุณตางปี้น้องตางเวียงป่าเป้า ตางเวียงป่าเป้า เดี๋ยวก่อนเน่อ อ้ายเบี้ยว อ้ายเบี้ยวรายงานตั๋วฮับทราบละ เดี๋ยวตุ๊ลุงประกาศจื้อก่อน เพราะอ้ายเบี้ยวตึงครองแชมป์อยู่ละ เดี๋ยวก่อน ตุ๊ลุงขอประกาศรายจื้อก่อนเดี๋ยว อ้ายเบี้ยวฮับทราบแล้ว อ้ายเบี้ยวเข้ารายงานตั๋วฮับทราบพะยะค่ะ เดี๋ยวตุ๊ลุงขอประกาศรายจื้อนิดเดียว มันจะลืม โอ้ย ฮู้ละนะ อ้ายเบี้ยว ฮู้ละ ก็เดี๋ยวตุ๊ลุงประกาศจื้อนี้กำเดียว ขอขอบคุณกับป้อบุญธรรม แม่รัตนา สังคำฟั่น เวียงป่าเป้าเน่อ ร่วมผ้าป่ากองทองนึ่งกอง โอ้ยเนาะ อ้ายเบี้ยว กำเดียวก่อนนะ ประกาศนี้อยู่นะ อ้ายเบี้ยว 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 กำเดียวก่อนนะ ได้ยินก่อนนะ ฟังก่อนนะ ประกาศนี้กำเดียวมันจะหลุดไป ท่านตี้สอง ป้อเมืองแก้ว แม่คำนวณ แสนใจ โอ้ยเนาะ อ้ายเบี้ยวเหย เอ้า ฮับหื้อกำบ่ มันว่าจาใดน่ะ โห หายแซบ เปิ้นว่ากำเดียวมันทำบ่ฟังกั๋นน่ะ กั๋วเสียแชมป์กะ มีไหนละประกาศจื้อบ่ลืมบ่ลาน พอดีเปิ้นส่งมาตังไลน์ เดี๋ยวก่อนเน่อ หายไปไหนฮู้ละ โยมป้อเมืองแก้ว แม่คำนวณ แสนใจ ร่วมทำบุญผ้าป่ากองทองนึ่งก๋อง กองเงินนึ่งก๋อง 300 บาท แล้วก็แม่เรือนแก้ว ตะฟั่น ร่วมผ้าป่ากองเงินนึ่งก๋อง รวมเป๋นสามก๋องตวยกั๋น สายป้อบุญธรรมเน่อ อนุโมทนาบุญตวย อ่ะ เข้ามา อ้ายเบี้ยว มีหยัง เข้ามา เปิ้นว่ากำเดียวก่อนก็ตะแล่ตะแล่ กำเดียวก่อนก็ตะแล่ตะแล่ เอาว่าใดเข้ามา เอามีหยังปะล้ำปะเหลือ เอา สามรอบ เจริญปอน ไหว้สาครับผม อัน ผมฝากตังค์นะ ผมว่าไปหื้อแล้วนะครับ เออ เออ อนุโมทนา 200 บาท กะเตศตุ๊ลุงอะครับ เออ สาธุ สาธุเน่อ ครับ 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 ไหว้สาครับ ครับ บุญฮักษาเน่อ อ้ายเบี้ยว เปิ้นฝากกั๋นทำ แต่ว่าเปิ้นแจ้งมาละ ก็บ่เป๋นหยังเน่อ กั๋นทำตุ๊ลุงก็จะเอาฮ่วมเนี่ย ผ้าป่าปี๋ใหม่ไปหมดเลย ด้วยแรงศรัทธา ก็บ่ขัดศรัทธา ก็ความจริงอินดูเปิ้น ก็เปิ้นร่วมบุญกุศล ก็โมทนาบุญตวยเน่อ โยมแม่ปราณีว่าใด เจ้า อยู่นั่น เออ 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 อยู่ก็อยู่รอหั้นก่อนกะแม่ จัดรายก๋านอยู่ ออกไปบ่ได้เตื้อ ไปอยู่บนวิหารปู๊น ไปรอบนวิหารปู๊นเน่อ เออ เออ แม่ปราณี พยัคฆ์ไคพล หนองแต้น วันนี้จากสันป่าตองเข้าวังยามเจ๊า ปู๊นไปอยู่บนวิหารรอเน่อแม่เน่อ ออกไปบ่ได้เตื้อ นั่งคนเดียวก็งก ระวังผีหลอกเน่อ แซวเล่นบ่ได้ ปู๊นโยมมีบนวิหาร ขึ้นไปใส่ขันดอกขันดวงรอเลย ก็เดี๋ยวจบรายก๋านแล้วก็ค่อยมาปบลงมา เหลือแถม 1 นาทีสุดท้าย ใผจะอู้ตวยเข้ามาเน่อ ก็อู้จะเยียะเน่อตุ๊ลุงนะ ภาษาตุ๊ลุงตึงจะเยียะ อู้แต๊พ่องเล่นพ่อง ส่วนมากก็เล่นหัวกั๋นไป หยอกล้อกั๋นยามเจ๊า บ่มีพิษ บ่มีภัยกับใผ บางพ่อง โอ้ ตุ๊ลุงนี่สวกเหรอ ไม่ได้สวก อู้แบบสบายสบายสไตล์ตุ๊ลุง อ้าว โยมวรรณภาว่าจาใด นมัสก๋านเจ้า เออ มีอะไรเอ่ย มันผ้าป่ากองเพชรนึ่งก๋องนะเจ้า อ๋อ ก๋องละหมื่นนะกะ เจ้า เออ อนุโมทนาเน่อปี้เน่อ เจ้า สาธุ เจ้า เจริญปอน ขออนุโมทนาเน่อกับโยมอ้ายบุญมี โยมปี้วรรณภา นารัตตะ แม่ตะไคร้ ร่วมโมทนาบุญผ้าป่ากองเพชรนึ่งก๋อง เจ๊านี้ได้นึ่งก๋อง ก็ก้อยๆ เป๋นก้อยไปเนาะ เปื้อตัดสินใจ๋ฟัง ใผใค่ฮ่วมบุญตวยตุ๊ลุงก็ฮ่วมสร้างบารมีธรรม ในก๋านตี้เป๋นเจ้าภาพร่วมกั๋นทำบุญส่งต๊ายปี๋เก่า ต้อนฮับปี๋พุทธศักราชใหม่ คืนวันตี้ 31 ธันวาเน่อ คืนฮุ่ง มีสวดเบิก มีเตสน์ธรรม มีสวดมนต์ตลอดคืน รุ่งเจ๊ามาก็จะได้ บ่แน่เน่อ อันนี้ยังไม่แน่ อาจจะอยู่ เดี๋ยวรอดูว่ามีความพร้อมก่อ ถ้ามีความพร้อมก็จะได้กวนข้าวติ๊บ หรือว่าโกนข้าวมัทุปายาสตวย ก็ประเดี๋ยวนี้ยัง 50-50 อยู่ เพราะว่าต้องดูก๋ำลัง ดูเวลา ความพร้อมต่างๆ อยู่ แต่พิธีต่างๆ นั้นมีนิมนต์สังฆะครูบาอาจ๋ารย์ เปิ้นมานั่งปรก แผ่อธิษฐานจิต สู่วัตถุมงคล สวดมนต์ตัน เตสน์ธรรม ปฐมสมโพธิหมู่นี้ หรือว่าธรรมจักร ต๋ามแบบเบ้าโบราณ เปื้อหื้อวัตถุมงคลต่างๆ นั้นศักดิ์สิทธิ์ เอาละเนาะ เวลาหมด หมดเวลาพอดีเน่อ ตุ๊ลุงขอนำรายการจากไปก่อน วันนี้มีเหตุสามสี่สาย ก็อนุโมทนาขอบคุณตวย ขอความสุขสวัสดีเน่อ จุ่งบังเกิดมีกับป้อออกแม่ออกศรัทธาทุกท่าน วันนี้ก็ขอหื้อทำกิจก๋านใดๆ หื้อสำริดสำเร็จผลสมดังกำมักกำปรารถนา แม่นจักหิปันมา หาปันได้ ก๊าแม่นขายหมาน เดินตางไปตางใดก็ขอหื้อแคล้วคลาดปลอดภัย จากอุบัติเหตุเภทภัยต่างๆ เน่อ อยู่ดีมีสุขเหมือนกั๋นจุ๊ต๋นจุ๊องค์จุ๊ผู้จุ๊คน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง